সিলেটো বাড়তেউ আছে গাঙ্গর পানি। সুরমা, কুশিয়ারা, দলাই আর লুবা সহকারে হকল গাঙ্গর পানি গেছে 24 ঘন্টায় বাড়ছে। খেসা মেঘ আর পাহাড় থাকি লামা পানির কারণে সিলেটর নানান উপজেলাত লামা সাইড বুড়ি গেছে। গোয়াইনঘাট উপজেলা সদরর লগে নানান ইউনিয়নর যোগাযোগ অইগেছে বন্ধ। ইলান মেঘ আর পানি নামতে থাকলে পুরা সিলেটো বন্যা অওয়ার ডর ডরাইরা মাইনষে। সিলেট বর্ডারর কান্দার গোয়াইনঘাট উপজেলাত পানিবন্দী অইগেছইন কয়েক হাজার মানুষ। খেসা মেঘর কারণে লামা সাইডর বউত এলাকাত পানি হামাইছে। উপজেলার তুয়াকুল, নন্দীরগাঁও, রুস্তমপুর, পশ্চিম জাফলং, সদর, পূর্ব জাফলং আর মধ্য জাফলং ইউনিয়নর দরকারি রাস্তা পানির নিচে বুড়ি গেছে, যে কারণে উপজেলা সদরর লগে সাত ইউনিয়নর রাস্তার যোগাযোগ বন্ধ অইগেছে। খুব দরকারি কামে উপজেলা সদরো যাইতে অইলে ইতা এলাকার মাইনষে নাও দিয়া আওয়া যাওয়া কররা। উপজেলা রিলিফ অফিসার শীর্ষেন্দু পুরকায়স্থয় কইছইন, উপজেলা প্রশাসনর গেছে বউত রিলিফ আছে। বন্যা অইলে পানিত আটকা পড়া মানুষরে উদ্ধার করা আর জাগা দেওয়ার লাগি জাগা রেডি অইছে। ইবায়দি গোয়াইনঘাট ছাড়াও কোম্পানীগঞ্জ উপজেলার লামা সাইডেদিও পানি হামানির খবর পাওয়া গেছে। গাং আর আওরর পানি বাড়ি যাওয়ায় গাঁওর রাস্তা অকলর পানির নিচে যারগি। এর মাঝে উপজেলার পূর্ব আর পশ্চিম ইসলামপুর, উত্তর আর দক্ষিণ রনিখাই, তেলিখাল আর ইসাকলস ইউনিয়নর লামাবায়দি পানি উঠা আরম্ভ অইছে। পানিত আটকা পড়রা মানুষ। মেঘ দিতে থাকলে পুরা উপজেলাতো বন্যা অইবো করি ডরাইরা ই এলাকার মাইনষে। সোমবার হাইঞ্জা থাকি আগর 24 ঘন্টায় সিলেটর হকল গাঙ্গর পানি বাড়ছে। সুরমা গাঙ্গর পানি কানাইঘাট পয়েন্টো বিপদসীমার উপরে দিয়া মারাত আছিল।